హలో గైస్, నేను మీ ఆటగాడు. ఇవాళ అయితే కాలేజీలో వర్షం అయితే చాలా గట్టిగా ఉంది. మేమైతే వర్షంలో ఇవాళ తడుద్దాం అనుకున్నాం. వర్షంలో నేను ఒక్కనే తడిచాను. వర్షం అయితే ఎక్కువసేపు వచ్చింది కాబట్టి క్లాస్కి కూడా ఇంకా వెళ్ళలేదు. అక్కడైతే మా ఫ్రెండ్స్ అయితే కొంతమంది మొక్కలతో ఫొటోస్ దిగుతున్నారు. తర్వాత అయితే కాలేజీలో వర్షం లేదు కదరా అనుకుంటే ఈ లోపల ఎండ అయితే వచ్చేసింది. కాసేపు నాకు అలా కాలేజ్ పైకి అయితే వెళ్ళాం. కాలేజ్ పైన మాత్రం సీనరీ అయితే చాలా బాగుంది. కాసేపు అయితే నేను పడుకున్నంత మా ఫ్రెండ్స్ వచ్చి దారా ఇంటికి వెళ్ళిపోదాం అనుకుంటే ఆ తర్వాత అయితే ఇంటికి బయలుదేరాను. ఇంటికి వెళ్ళే దారిలో ఒక బస్సు అన్ని కనిపించాడు. అన్నయ్య అయితే నాకు లిఫ్ట్ ఇచ్చాడు అనమాట. అలా బస్సు ఎక్కాను. సరే, వేరే వీడియోలో కలుసుకుందాం. బాయ్.